아침마다 배는 묵직하고 화장실 가기 두려웠죠. 이게 다 장벽에 낀 묵은 독소 때문이었어요. 그래서 좋다는 유산균, 변비약 다 먹어봤는데 그때뿐이고 속만 더부룩하더라고요. 근데 요즘 약사들도 이걸로 관리한대요. 바로 화제의 말차 디톡스. 비밀은 MWC 추출물이었어요. 말차가 독소를 스펀지처럼 흡착하고 와사비와 시카가 유해균을 잡고 장을 진정시켜줘요. 화학성분 제로, 100% 자연 유래 성분이라 매일 먹어도 내성 걱정 끝. 이 모든 게 하루 두 알 마톡스면 끝. 아침이 가벼워지니까 정말 살 것 같아요. 지금 네이버에 마톡스 검색해보세요.